హరీష్ అనే ఫుడ్ ఎట్లుందనే? ఫుడ్ మస్తు ఉంది బ్రో. ఇప్పటికి 3 ఐటమ్స్ టేస్ట్ చేసినాము. ఓకేనా? వెజ్ మంచూరియా కానీ, డ్రమ్ స్టిక్స్ కానీ, అన్నయ్య రైస్ కానీ చాలా బాగా వచ్చింది. ఓవరాల్గా మీకు ఫుడ్ ఎట్లా అనిపిస్తుంది అన్నయ్య? జబర్దస్త్ ఉంది, కిరాక్ ఉంది, మస్తు చేసినావు, అన్నయ్య మంచిగా అనిపించింది. ఓకే అన్నయ్య. మళ్ళీ మళ్ళీ రావచ్చు. ఓకే అన్నయ్య. మనకి స్టార్ హోటల్లో దొరికే టేస్ట్ దొరుకుతుంది ఇక్కడ తక్కువలో. ఓకే చాలా బాగుంది. ఓకే మీకైతే క్వాలిటీ ఎట్లుందన్న ఫుడ్ క్వాలిటీ? క్వాలిటీ మాత్రం సూపర్ ఉంది బ్రో. ఓకే ఓకే క్వాలిటీ చాలా బాగుంది. క్వాలిటీ కానీ టేస్ట్ కానీ ప్రతిదీ చాలా బాగుంది. ఓకే ఓకే అన్నయ్య. థ్యాంక్స్ లాట్ అన్నయ్య.